ละคร นักเทศน์เสียงดี เทศนาทางสถานี คลื่นความถี่ไปทั่วโลกา ตุ๊เจ้าในวังสิงห์คำขึ้นธรรมาสน์ทอง ผิวพรรณผุดผ่อง เปล่งปลั่งออกทางหน้าตา สุขจากภายใน คนรุ่นใหม่ว่ามีออร่า จิตท่านสูงด้วยเมตตา ให้ธรรมะกับสาธุชน วัดวังสิงห์คำ สายน้ำแม่ปิงเอ่อไหล ฝูงปลาแหวกว่าย พญานาคโปรยสายน้ำมนต์ ชุ่มฉ่ำหัวใจ ญาติโยมได้สร้างบุญกุศล พระธาตุศักดิ์สิทธิ์ช่วยดล บันดาลโชควาสนา มรดกธรรม คำเมืองวัดวังสิงห์คำ ยอดวรรณกรรม เป็นภูมิธรรมของคนล้านนา ร่วมอนุรักษ์วัฒนธรรมประเพณีล้ำค่า ธรรมะขององค์สัมมา ใครมีปัญญา ย่อมพาพ้นภัย วัดวังสิงห์คำ สายน้ำแม่ปิงเอ่อไหล ฝูงปลาแหวกว่าย พญานาคโปรยสายน้ำมนต์ ชุ่มฉ่ำหัวใจ ญาติโยมได้สร้างบุญกุศล พระธาตุศักดิ์สิทธิ์ช่วยดล บันดาลโชควาสนา มรดกธรรม คำเมืองวัดวังสิงห์คำ ยอดวรรณกรรม เป็นภูมิธรรมของคนล้านนา ร่วมอนุรักษ์วัฒนธรรมประเพณีล้ำค่า ธรรมะขององค์สัมมา ใครมีปัญญา ย่อมพาพ้นภัย ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนเกี้ยวเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระรัตนมุนี ต้านเจ้าคณะจังหวัดเจียงฮาย ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ พุทธศาสนิกชนทุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากห้องส่งสถานีวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดวังสิงห์คำ เฟซบุ๊กของวัดศรีรัตนมงคลร้องยาว เฟซบุ๊กของวัดฝายหิน หลายๆ เฟซบุ๊กตี้ได้ลิงก์สัญญาณ หื้อกับเปื้อนๆ ในกลุ่มญาติธรรมได้สดับฮับฟังกั๋นอยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตี้ป้อออกแม่ออกศรัทธาตั้งนามเรียกขานนิกเนมว่า ตุ๊ลุงในวัง จะได้น้อมนำเอาธรรมะแบบปื้นบ้านล้านนาเมืองเหนือ มาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋น ก็เป๋นประจ๋ำกู้เจ๊ากู้เจ๊า ตั้งแต่เวลา 6 โมงป๋ายสักหน่อย เถิง 7 โมงเจ๊าโดยประมาณ ยกเว้นปี้น้องตี้ฟังสัญญาณจากวัดพระแก้วเจียงฮาย หรือว่าสถานีพระพุทธศาสนาจังหวัดเจียงฮาย ก็จะฟังกั๋นเมื่อค่ำยามคืน ตั้งแต่เวลาประมาณทุ่มเกิ่งเถิง 2 ทุ่มเน่อ ใผยังบ่ลุก ลุกเน่อ จะไปเมาหลับเมานอนหลับม่วนเน่อ ฝนตกอากาศเย็นสบาย ลุกเน่อ ลุกกั๋นได้แล้ว แสงเงินแสงทอง จับขอบฟ้า รุ่งอรุณวันใหม่มาเถิงแล้ว ช่วงตะวา ช่วงวันนี้ ฝนฟ้าก็ตกลงมาสร้างความจุ่มเนื้อเย็นใจ๋ หลังจากตี้อากาศฮ้อนอบอ้าว อุณหภูมิก็สูงขึ้น สูงขึ้น ประกอบกับไปไหนบ่ได้ โดนล็อกตั๋วอยู่บ้าน โดยภาวะโรคระบาด ฝนตกลงมาก็เย็นหน่อย ประหยัดก้าไฟกั๋นไปได้นัก นอนกั๋นพักกั๋นเย็นตึงก๋ายเย็นตึงใจ๋สบายเนาะ แต่ก็จะไปลุกขวาย ลุกมาทำกิจตี้จะควรทำ เผี้ยวบ้านเผี้ยวจองกั๋นก่อน กิ๋นข้าวน้ำจ้ำข้าวงาย บ่ได้ไปไหนก็ก้อยพักก้อยผ่อนกั๋นต่อ เพราะว่าช่วงนี้เปิ้นก็ยังบ่คลายล็อกเตื้อ ยังไปไหนแต๊ๆ บ่ได้เตื้อ ถ้าบ่จ๋ำเป๋น ก็ได้อยู่บ้านอยู่จอง ก็จะใดก็ต๋าม ญาติโยมตังหลายด้วยความเป๋นห่วงเน่อ ในสถานก๋ารณ์บัดนี้โรคระบาดยังบ่ส่างซานักเตื้อ เฮาจะหันว่าสถิติยังบ่นิ่งเตื้อ บางวันก็ลดลงก็ก้านดีใจ๋ วันๆ ก็ผุดขึ้นมาแหม ขึ้นลงขึ้นลงอยู่ ยังบ่ได้นิ่ง ยังบ่ได้โป่งวางใจ๋เตื้อ ก็จะไปประมาทกั๋น พยายามปฏิบัติต๋นปฏิบัติตั๋วดังตี้ได้ปฏิบัติ นั่นก็คือใส่หน้ากาก ล้างมือ ล้างเจล กิ๋นจ๊อนก๋าง ปฏิบัติต๋นปฏิบัติตั๋วเหมือนเดิมก่อนเน่อ ถ้าบ่ใค่ปิ๊กบวย ถ้าบ่ใค่ปิ๊กบวย ก็พยายาม บ่ว่าจะเป๋นป้ออุ๊ยแม่ม่อน อี่ป้ออี่แม่เฮาก็เหมือนกั๋นเน่อ จะไปฟั่งว่า หันข่าว ข่าวมันเริ่มจะเงียบๆ ไป ยังประมาทป่อยปละละเลย หน้ากากก็บ่ใส่ มือก็บ่ล้าง ปะลูกปะหลานโผเข้ากอดกั๋นกา ด้วยความดีอกดีใจ๋อย่างกานี้ยังบ่ได้เตื้อเน่อ ยังบ่ได้เตื้อ ต้องห่างๆ กั๋น บ่ว่าจะไปหั้นไปนี่ ถ้าบ่จ๋ำเป๋นก็อยู่บ้านอยู่จองเน่อ หรือถ้าจ๋ำเป๋นก็ต้องป้องกั๋น จะไปออกไปในตี้ชุมชน จะไปต๋ามห้างต๋ามหยัง อย่างข่าวเปิ้นว่าเปิ้นจะเปิดก็เปิดเต๊อะ แต่ถ้าบ่จ๋ำเป๋นก็บ่ต้องไป หรือถ้าจ๋ำเป๋นจะต้องไป ก็ต้องไปด้วยความรวดเร็ว โฉบเฉี่ยวบินไปบินมาน่ะ จะซื้อหยังก็นึกๆ จดๆ ไป ไปเพียงก็กำใส่ กำใส่ กำใส่ถุงแล้ว จ่ายเงินก็ปิ๊กเลย เนี่ย บ่จะไปอู้ไปจ๋าไปจอด เหมือนอย่างตี้เฮาเกยปฏิบัติเน่อ โดยเฉพาะอี่ป้ออี่แม่เฮานี่จั่งลืมตั๋ว เวลาไปปะกั๋นก๋างต้าก๋างตางปะหั้นนี่ จะอู้จะเอ่ยกั๋นช่วงนี้เปิ้นหื้อห่างกั๋นก่อนเน่อ ยังปฏิบัติเหมือนเก่าบ่ได้เตื้อ แล้วก็ต๋ามตี้เปิ้นรายงาน โรคนี้ยังจะอยู่ไปแหมเมินอยู่ บ่ใจ้ว่า 3 เดือน 7 วัน 7 วันหมู่นี้บ่ใจ้นะ ยังจะอยู่ไปแหมเมินอยู่ จ๋นกว่าเปิ้นจะคิดประดิษฐ์วัคซีน คิดหายุกหายามาป้องกั๋น หื้อมันราบคาบได้ อันนั้นน่ะเถิงจะมั่นใจ๋ แล้วเฮาหันสถิติต่างประเทศ จ๋ำนวนก็ขึ้นอยู่โละโละโละนะ บ่ใจ้ลดลง ณ เวลานี้ต๋ายทั่วโลกเป๋นแสนสองแสนแล้วเน่อ บ่ใจ้ร้อย บ่ใจ้สิบ ใจ้ซาวนะ ประเทศไทยเฮานี่บ่ได้เกินเกิ่งแล้วนะ 50 ป๋ายแล้ว ทั่วประเทศนี่ เพราะฉะนั้นจะไปหื้อเฮาเป๋นนึ่งในหั้นเน่อ ก็ป้องกั๋น แต่จะว่าเฮาป้องกั๋นจ๋นสุดฤทธิ์สุดเดชแล้ว มันจะเป๋นจะหยังไป นั่นก็แล้วแต่กรรม ดังพระพุทธเจ้าว่า ถ้ามันบ่เป๋นกรรมของเฮาจะใด มันก็ตึงบ่เป๋นนี่นะ แต่ก็บ่ควรประมาทเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของสุวรรณพรหมา ตี้อาตมาภาพได้นำมาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋น จบไปผ่านไปแปดผูกแล้ว วันนี้จะขึ้นผูกตี้เก้าแล้วเน่อ เรื่องราวในต๋อนตี้แล้วก็มาเถิงตี้พญาพรหมทัต หลังจากตี้เล่นหมากสกา เล่นก๋านพนันกับนางยักขินีตี้ป๋อมตั๋วมา แล้วก็ป้ายก๊าน ก็จ๋ำเป๋นต้องปฏิบัติ ยิ่งเล่นกับหยังบ่เล่น เล่นกับยักษ์ อิทธิฤทธิ์ ฤทธีนัก จะเยียะใดก็บ่ได้ บิดเบี่ยงเบี้ยวก็บ่ได้ จ๋ำเป๋นต้องปฏิบัติ เบื้องต้นก็แป๋งหอ แล้วก็ส่งคนไป ขั้นแรกก็เอานักโต้ษนักหยังตี้มีโต้ษเถิงต๋ายไปก่อน จากนั้นก็ร่อยหลอลง ร่อยหลอลงติ๊กๆ ความตุ๊กใจ๋ก็เริ่มทวีขึ้นติ๊กๆ จาวบ้านจาวเมืองก็เกิดความหวาดผวาความกั๋ว จ๋นพญาพรหมทัตก็ประกาศหาผู้ตี้มีอิทธิฤทธิ์ มีฤทธิ์มีเดชตี้จะมาปราบมาปรามกับนางยักษ์นี้ ใผก็ปราบบ่ได้สักคน กิตติศัพท์อันนี้ หรือว่าข่าวสารอันนี้ บ่ใจ้กิตติศัพท์ ข่าวสาร ก็ไปฮอดไปเถิงหูของวรกิตติกา ตี้ก่ำลังลาปี้ลาบ้านเมืองออกดั้นด้นต๋ามป่าต๋ามหยัง ก็ใค่ประลองผ่อ ก็เลยไปฮับอาสาปราบปรามยักษ์ ปรากฏว่าเยียะหยังยักษ์บ่ได้ เพราะยักษ์มีของวิเศษประจ๋ำก๋ายก็คือ วีโบกขรพรรษ ซึ่งก่ำลังยิงธนูดอกแรกไป ก็บ่ถูกสักกำ ยักษ์เอาวีปัดไปโดนดอยโดนผา ถล่มลุ่มลุ่มล่ำล่ำ ยิงไปแหมกำก็บ่ถูก ก็ว่า เออ ของวิเศษของเปิ้นกับของเฮานี่ เฮาสู้เปิ้นบ่ได้ เมื่อสู้บ่ได้ก็บ่ฝืนใจ๋ ต้องไปฝน ไปฝึกวิชา ก็เลยถอยก๊านไป จาวบ้านจาวเมืองหันย้านก็ปากั๋นใค่หัวเข้าใส่ ปากั๋นเยาะเย้ยว่า โอ้ ธนูเจ้าใจ๊บ่ได้แล้วลูก เอาไปเผาไฟเหียไป ว่าสะปะสะปัน แต่วรกิตติกาก็บ่ถือบ่ตือ ว่าใย ดั้นด้นไปเปื้อจะไปฝนวิชาความฮู้ หาประสบการณ์หื้อมันนี้แหมสักหน้อย ก็เตียวเข้าป่าต่อไป เอาตังหน้าเป๋นไป จ๋นไปหันใส่ถ้ำคูหาตี้ในฮิมต้าน้ำปู้น ในป่าลึกหน้อย ณ ตี้หั้นก็เป๋นตี้อยู่ของป้อฤๅษี ตางวรกิตติกาก็เข้าไปใก้ๆ ก็ไปกราบไปไหว้ป้อฤๅษี แล้วก็ถามความเป๋นอยู่อย่างต่างๆ นานา ป้อฤๅษีก็ได้อู้ได้จ๋า ถามสารทุกข์สุขดิบกั๋นแล้ว ก็ถามว่าต้านเจ้าเป๋นใผ ลุกตี้ไหน ไปจาใด มาจาใด วรกิตติกาก็บอกเรื่องราวต่างๆ หื้อป้อฤๅษี ป้อฤๅษีก็บอกว่า โอ้ ถ้าจาอั้น ก็ฝนวิชาอยู่ปฏิบัติปัดปูนี่ไปก่อน แล้วก็มีอันใดตี้ควรจะศึกษาจะถ่ายทอดหื้อ วรกิตติกาก็น้อมฮับ แล้วก็อยู่อุปัฏฐากป้อฤๅษี เก็บหัวหมากรากไม้อะหยังต่างๆ เอามาถวายป้อฤๅษี วันดีคืนดีก็อู้จ๋ากั๋นเกี่ยวกับเรื่องก๋านตี้จะไปรบไปผาบยักษ์ ในต๋อนตี้แล้วเตสน์เตสนามาเถิงตี้นี่เวลาหมดลง วันนี้ก็เจิญทุกท่านตั้งอกตั้งใจ๋ฟังกั๋นต่อ ในเรื่องของพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณพรหมา ในผูกตี้ 9 ต๋อนตี้ 1 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา ภันเต นาสี อะหัง นานาจาปะเทนโต โบกขรปัตตันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตังบุญ อันจักหนุนเตื่อมตุ้ม อย่ายกจากลุ่มไปบน สละก๋านต๋นมีอยู่ หาเข้าสู่ฟังธรรม ฮับศีลงามพร้อมหน้าอยู่ ถ้าฟังธรรมจุ่งดะจ๋ำ ติดต่อต๋ามบาทข้อบาลีว่า ตะตา ภันเต นาสี ดังนี้เป๋นต้น ติดสืบสนตวยไปบาดนี้แด่เต๊อะนา ตะตา ในกาละนั้นไส้ เจ้าหน่อไทยวรกิตติกา ก็จะอำลาบอกเล่า เซิ่งต้านเจ้าฤๅษีว่า ข้าแด่เจ้าศีลดี บุญมากข้านี้หากมาเมินนาน อยู่ดงดานป่าไม้ นับอันได้ปี๋ป๋าย ใจ๋บ่หมายจักอยู่ ขอไปสู่เมืองหลัง ไปฮบยังยักษ์หยาบ ข้าเกยผาบต่อโจรมาหลายหน ก็ป้ายก๊านบ่อาจต้านยักษ์ข้า ข้าผาถนาใคร่ได้ยังวีโบกขรปัตรใหญ่ใบงาม แห่งยักษ์ดงลามพรายเพศ อันอยู่เขตปาราณสี เจ้าศีลดีผู้เฒ่าฟังกำเล่าขีญา ยินขุนนาบอดน้อยจึงกล่าวถ้อยจะถามว่า อ้ายยักษ์ปุ่มหลามดงไพร เป๋นสันใดนั้นไส้ จึงใคร่ได้วีมัน จุ่งไขปันกล่าวอู้ หื้อได้ฮู้ต๋ามมีแด่เต๊อะ ว่าอั้นแล้วเจ้าหน่อแก้ววรกิตติกา ก็ไขขีญาบอกเล่า เซิ่งต้านเจ้าทรงธรรม ว่าอ้ายยักษ์ดงดำนั้นไส้ มันมีวีไว้วิเศษ กันคืนสู่เขตแถมหน จักไปผจญผาบสู้ หื้อได้ฮู้เป๋นต๋าย ย้อนยักษ์พรายใจ๋หยาบ มากันกาบกิ๋นคน วันละหนบ่ขาด ปอวินาศฉิบหาย คนญิงใจ๋ใหญ่น้อย ยินต่ำก้อยมองขี ทั่วปุรีใหญ่กว้าง ใผบ่อ้างเจยบาน เจ้าทรงญาณวิเศษ จบเสี้ยงเปตตังสาม ฟังกำงามกล่าวจี๊ ก็หันแม่นตี้กองธรรม จิ่งไขกำบอกเล่า ว่าแม่นเจ้าหน่อเนาบุญมี จักคายหนีกล้าพรากลาละจากเฮาไป ก็ต๋ามใจ๋แห่งเจ้า เฮานี้เล่าจักปันสอนมนต์ญาณวิเศษ สาตราเปตคาถา แล้วไขขีญาบอกเล่า ว่าแม่นเจ้าหน่อเนาใคร่ได้ยังหวีนั้นไว้บ่ยาก หื้อเอาน้ำเผิ้งบ่มากนำมา แล้วเสกคาถาเข้าใส่ แล้วหวีใหญ่ใบงามจักมาต๋ามอากาศ แล้วจักมาหยาดลงสู่กิ๋นน้ำเผิ้งอยู่บัดเดี่ยว เจ้าจุ่งเร็วไววาด เอาฝ้ายดำคาด 3 เส้นมามัดเก๋ณฑ์ เอาหวีอันทรงฤทธีนั้นไว้ จักสมใฝ่ใจ๋จุประก๋านแลนา ตี้นั้นเจ้าวรกิตติกา ก็นำบุปผาดอกไม้มาวางไว้เหนือขัน นำมาปันจิ่มไกร ยอเก๋ณฑ์พระตี้ไหว้ป้อฤๅษี ไขกำดีกล่าวถ้อยว่า ข้าม่อนน้อย ขอสุมา กำได้นา หยาบกล้า อันถ้อยจ๋า หากหล่อนมี กายะวจีหม่นเศร้า มโนเล่ามัวดำ อย่าเป๋นกำร้ายโหด ขอได้โผดคุณนาแด่เต๊อะนา ตี้นั้นเจ้าฤๅษีก็ไขกำดีกล่าวถ้อยว่า ดูราเจ้าหน่อน้อยบุญนา กำนานาหม่นเศร้า ป้อนี้เล่าบ่หล่อนหัน แม่นมีข้อวางปันปงขาด อันเจ้าน้อยนาฏจักไปสู่เวียงใจ๋ ไปนาสอดดันป่าดงนา สัตว์นาหนากล้าหยาบ อย่ากั๋นกาบราวี มีฤทธิ์เรืองราบ แป๊ยักษ์หยาบอธรรม ได้แตนหอกคำเป๋นใหญ่ ผาบเสียงไขว้จุมปู แด่เต๊อะ กั๋นว่าเจ้าฤๅษีกล่าวแล้ว เจ้าหน่อแก้ววรกิตติกาก็ยอมือสา ก้มกล่าวครบรอบเล่าสามตี้ แล้วก็มาถอยหนี กราบรากออกไปจากคูหา ดันดงนาป่ากว้าง เลาะเลียบคังดอยจันทน์ 15 วันบ่เศษ ก็รอดสู่เขตปาราณสี เจ้าบุญมีบ่จา เฉพาะหน้าไปสู่ยังตี้อยู่เวียงใจ๋ พดขึ้นไปผาสาทแห่งต้าวราชราชา ยอมือสาก้มกล่าวไหว้เต้าเจ้าปุรี เต้าปาราณสียศอาจ ก็โอกาสจะถามว่า ดูราจายรามหนุ่มน้อย เจ้าใฝ่ห้อยสังจา จึงพดมาจิ่มไกล มาน้อมไหว้นมัสก๋านเจ้ากุมารน้อยนาฏ กั๋นเต้าราชธรรม แสงกำงามบ่จา แสงไขกำงามบ่จา ว่าตั๋วแห่งข้าม่อนน้อย ได้ยินถ้อยขีญา อันเสนาปกเป่าว่าแม่นคนเฒ่าๆ ญิงจาย ใผปราบยักษ์พรายเผตกล้าต๋น เจ้าฟ้าผาบปราบ จักยกธิดายอดซอยเป๋นกู้หอยเมียแป๋ง อันยักษ์ปากแดงปราบกา ปากกาสั่งมาคาบคว้ากิ๋นคน มันอยู่หนนาแห่งห้อง เตสาต้องหน่อแดนใด ขอจะใค่กล่าวอู้ หื้อข้าฮู้ต๋ามมีแด่เต๊อะนา ตี้นั้นต๋นเต๊าเจ้าหอใจ๋ จึงยกมือไปสุดศอก ใค่จะบอกต๋ามราย ว่ายักษ์ผีพรายบาปใบ้ อยู่ป่าไม้ไพรสน มากิ๋นคนค่ำเจ๊า บ่ขาดเล่าสักวัน ตั๋วแห่งมันองอาจสูงขนาดเป๊าตาน ใจ๋มันหาญหลายหลาก ฤทธีมากนำหน้า กิ๋นพระจาไพร่ไตร ปอจักเสียงไขว้ตังเมือง เยียะหื้อเคืองหลายแหล่ คนหนุ่มแก่เคืองขี เสียงดนตรีเปียะพาด ดักเสียงขาดเย็นวอย ปานดังป้อยอันห่างเมืองใหญ่กว้าง มองได้ไพร่ไตรหลายใหญ่น้อย ยินต่ำก้อยมองขี พ่องก็หนีพรากหน้าไปอยู่ป่าดงไพร พ่องหนีไปต่างเตศอยู่ประเทศแดนไกล ย้อนกลัวภัยยักษ์หยาบ จักกั๋นกาบต๋นต๋าย คนญิงจายน้อยใหญ่บ่เตียวไต่ไปมา ละเกหาเปล่าวางเป๋นเมืองห่างมองผ่าน หาสำราญบ่ได้ เจ้าหน่อไท้บุญหนา จักอาสารบผาบกับยักษ์หยาบดงตัน หากเจ้าพันผาบได้ ยักษ์บาปใบ้เป๋นผี โขงปุรีนี้เล่า จักยกหื้อเจ้าบัดเดี่ยว ยังจะเหลียวต้านต่อ ว่าจักยกนางน้อยหน่อราชธิดา ลูกพญามวลหมู่อันมีอยู่ปารา ในเขตสีมาแห่งข้าอยู่ถ้วนหน้าปุรี เป๋นญิงดีจุผู้พรหมจารีอยู่จุคนคนแลนา ตังสุตวาส่วนเจ้าวรกิตติกาหน่อเนา ฟังเต้าเจ้าไขปัน มีใจ๋มันจื้นจ้อย จึงกล่าวถ้อยทูลสาร ว่าข้าแด่ผู้บ้านเจ้าฟ้า อันว่าตั๋วแห่งข้ามาไก๋ บ่มีใผเป๋นกู้กั๋นได้หมู่โยธา ตังเสนาอาจกล้าจักไปฆ่าโผงพายหื้อมันต๋ายบ่ไหว แล้วข้าไท้ก็ยังขอ น้ำเผิ้งปอเต๋มหม้อ ฝ้ายขาวดำต่อยาวา ขอหื้อได้มาครบไขว้เต้ายศใหญ่ปาราณสี ฟังเจ้าบุญมีโอกาสจึงถ้อยวาดกำไป ว่าดูราเจ้าสายใจ๋หนุ่มเนา อันโยธากระ ว่าดูราเจ้าสายใจ๋หนุ่มนา อันโยธากล้านั้นไส้ เฮามีไว้เหลือหลาย ต๋ามใจ๋หมายมักใฝ่ น้ำเผิ้งใหญ่องค์ไห ฝ้ายคำใหม่บ่เว้น ฝ้ายดำใหม่บ่เว้น รอบ 3 เส้นยาวา จักแต่งดาแต่งหางตังจ๊าง มาจ๊างวางไป เถิงยามใน ผูกเจ้าจักหื้อเก๊าเสนา หื้อเข้ามาพร้อมหน้ากั๋น ต๋นเจ้าฟ้าห่อใจ๋ ได้จะไขเมี้ยนขาด ก็หื้ออำมาตย์ต่างต๋น ห้างลี้ปนมวลหมู่ พร้อมหน้าอยู่บัดเดี่ยว อำมาตย์เร็วแต่งหาง ยังมาจ๊างดังดา ยังปืนยาหน้าไม้ อย่าหลอบไว้เอาไป เต้าห่อใจ๋ยศอาจ ก็หื้อเจ้าน้อยนาฏวรกิตติกา ได้เศร้าสายังหย่อนตี้ในบ่อนหอจันทร์ ก็มีวันนั้นแล ปุณณติวเส กันวันลุนรุ่งเจ๊า เต้าเป๋นเจ้าห่อใจ๋ ก็หื้อเสนาในผู้ใหญ่ เอาค้อนไหก๋องหลวง หื้อคนปั่นป่วงมวลหมู่ ได้ขวาดฮู้สัญญา ว่าวันนี้นาจักผาบยักษ์กระหยาบพงไพร ส่วนโยธาหลายอาจกล้าเข้ามาพร้อมหน้าลานหลวง เต๋มหอโขงใหญ่กว้าง หมู่มาจ๊างย้ายหยาดโยธาอาจหลายลำ ก็มาเต๋มสนามจุดาว อันตาอันเต้า ปาราณสีหันโยธามี อันหมื่นมีใจ๋จื้นเจยบานกั๋น ว่าโยธาหันพร้อมแล้ว เต้าต๋นแก้วปาราณสี ก็ขึ้นขี่หัตถีตั๋วอาจ ส่วนเจ้าน้อยนาฏบุญหนา ก็ไกลกล้าขี่จ๊างตั๋วเอกอังมงคล จุมรีปนแวดล้อม แห่แหนอ้อมตวยไป จุมจ๊างใจ๋ฮ้องแสน มาเต้นแล่นเป๋นสาย มาเต้นแล่นเป๋นสาย โยธาหลายโห่ฮ้องสนั่นก้องดินดาน เต้าผู้บ้านธิราช และเจ้าน้อยนาฏวรกิตติกา นำโยธามวลหมู่จากตี้อยู่เวียงใจ๋ เปื้อจักไปฮบผาบกับยักษ์หยาบดงตัน ก็มีวันนั้นแลนา อันว่าเจ้าวรกิตติกาหนุ่มเต้ากับเต้าเจ้าปาราณสี นำโยธามีมวลหมู่เข้ามาสู่ดงนา ฮิมดอยผาถ้ำกว้าง อันยักษ์อยู่สร้างภายใน บ่ไกลบ่ไกลไก๋ แต่โสดได้ 1 โยชน์กั๋นนา เจ้าวรกิตติกาหนุ่มเนา ก็ตานเล่าไขกำบอกยังเจ้าหอคำ ยศอาจว่าจุ่งหื้ออำมาตย์โยธาตังเสนามวลหมู่ จอดยั้งอยู่รอท่าตั๋วแห่งข้าคนเดียว จักรีบเตียวไปสู่ยังตี้อยู่ปากถ้ำ บ่เมินล้ำจักคืนมา กั๋นเจ้าจ๋าเมี้ยนขาด ต๋นเต้าราชปาราณสี ก็หื้อโยธามีมวลหมู่ จอดยังอยู่เป๋นสาย ตังญาติยายเป๋นตา พกอยู่ท่าเล็งดู ส่วนเจ้าบุญจูยอดซอยกั๋น กล่าวถ้อยไขปัน ก็รีบเร็วปันบ่จ๊า เตียวเข้าป่าดงเขียวไปคนเดียวบ่จอด ต่อเต้ารอดคูหา เจ้าบุญหนาน้อยนาถก็อภิวาทอธิษฐานว่าแม่นสมปานแห่งข้าบ่ตกกว่าถอยหนี ปารมีจาติแล้วบ่กลาดแคล้วหายโหน ขอหื้อมนต์วิเศษสาตรเปตคาถา อันเฮียนมาแต่เก๊า จากต้านเจ้าป้อฤๅษี นำเอาวีโบกขรพรรษมาหื้อข้ามัดต๋ามราย ผ้าแป๊พรายเพศกล้า เจ้าหนอดลาอธิษฐาน ก็เอาน้ำเผิ้งหวานหม้อใหญ่เสกมนต์ใส่ลงไป รีบเร็วไววางไว้ตี้จิ่มไกลคูหาบ่เมินนา ใจ้จ้าแหงนผ่อฟ้าไปบน เป๋นดั่งมีฝนเมฆฟ้าจักตกกว่าดินดาน ลมแฮงปานปะเปิงแล้วเป่งลึ้งหายไป ยะถาและมีเมื่อใดดั่งอันตะตาในกาละนั้นไส้ โดยเตจะมนต์ใหญ่เจียงคาน ก็บันดาลบ่จ๊านำเอาวียักษ์กล้าโบกขรพรรษได้บินลัดมาสู่ยังตี้อยู่แดนดิน เปื้อมากิ๋นน้ำเผิ้ง เจ้าจิ่งเนิ่งเร็วปันเอาฝ้ายหวั่นมัดไว้ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณพรหมาผูกถ้วนตี้เก้า ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนป้อออกแม่ออกตังหลาย ได้สดับฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณพรหมา ก็ผ่านไปแหมต๋อนนึ่ง ในผูกตี้เก้าต๋อนตี้นึ่ง เรื่องราวในต๋อนนี้ได้กล่าวเถิงหลังจากตี้วรกิตติกาได้เข้าป่า เปื้อไปแสวงหาวิชาความฮู้เพิ่มเติม หลังจากตี้เอาธนูวิเศษยิงไปเปื้อจะปราบปรามยักษ์ ปรากฏว่ายักษ์มีของวิเศษประจ๋ำก๋ายเช่นเดียวกั๋น นั่นก็คือวีโบกขรพรรษ วีวิเศษ เมื่อทำอะหยังบ่ได้ ก็ยอมถอยล่นก่อน ถอยหลังเปื้อก่อตั้ง หรือว่าถอยเปื้อตั้งหลัก จากนั้นก็ไปเซาะแสวงหาวิชาความฮู้ จ๋นกระทั่งไปปบไปปะใส่ป้อฤๅษี ตี้ในป่าเขาลำเนาไพร ก็ได้ไปขออยู่ตวยป้อฤๅษีปรนนิบัติปัดปู แล้วก็ขอป้อฤๅษีได้สอนวิชาความฮู้ ถ่ายทอดวิชาความฮู้ โดยเล่าเหตุก๋ารณ์ต่างๆ หื้อป้อฤๅษีฟัง ป้อฤๅษีก็บอกว่า โอ้ บ่เป๋นหยัง มอกเรื่องตะอี้ หากว่าเจ้าใค่ได้วี หื้อเจ้าไปเตรียมน้ำเผิ้งไว้ แล้วก็ฝ้ายดำมาไว้ตวย พร้อมกับหมั่นศึกษาฮ่ำเฮียนมนต์วิเศษตี้ข้าจะถ่ายทอดหื้อนี้เน่อ เมื่อเอาไปเถิงเมื่อจบหลักสูตรแล้ว ปิ๊กไปหื้อใจ๊ต๋ามตี้ข้าบอก ก็คือเอาน้ำเผิ้งใส่หม้อใส่หยังมาบะละไว้ เตรียมฝ้ายดำไว้ แล้วก็เสกเป่าน้ำเผิ้ง เฮียกมา เปิ้นจะมาหาเอง หลังจากนั้นพอได้ศึกษาวิชาความฮู้ตี้ป้อฤๅษีถ่ายทอดจบแล้ว เหมาะสมแก่กาลเวลา ก็ขอล่ำลาป้อฤๅษี เปื้อจะไปรบไปผาบไปชิงเอาวีของวิเศษตี้ในเมือง ป้อฤๅษีก็อนุญาตป๋งปัน วรกิตติกาหน่อเจ้าก็เอาดอกไม้ธูปเตียนมาไหว้สาสักการะขอสุมาลาโต้ษ ว่าเมื่อได้มาอยู่ตวยป้อฤๅษี ได้ปฏิบัติปัดปู อาจจะผิดจะพลาดจะพลั้ง ขอขมากรรม ขอสุมาลาโต้ษกับป้อฤๅษีเน่อ ป้อฤๅษีก็บอก โอ้ ตั้งแต่มาอยู่ เจ้าก็เป๋นคนดี ปฏิบัติปัดปู เซาะหาหัวหมากรากไม้มาถวายตลอด บ่มีอะหยังตี้บกพร่องเน่อ อันเนี้ยญาติโยมตังหลาย ถ้าเฮาผ่อมาได้มาเถิงปัจจุบันเนี่ย เปิ้นฮ้องว่าตัง เฮามักจะได้ยินเปิ้นว่า ไปลามาไหว้ อันเนี้ยสำคัญ ไปบ้านเปิ้น ไปเถิงก็ต้องไหว้สา ฉะนั้นจะปิ๊กมาก็ต้องลา ต้องไหว้ กิตติกาได้ปฏิบัติขอลา ฮีตฮอยอันเนี้ยจ๋นมาเถิงปัจจุบันเนี่ย แต่สมัยปัจจุบันนี้สิ่งเหล่านี้นับจะหายไปละ ไปก็บ่ลา มาก็บ่ไหว้ แม้แต่กระทั่งตี้ไหนตี้ใด บ่ว่าจะเป๋นวัดเป๋นบ้าน เขาจะเหมือนกั๋นหมดบ่าเดี่ยว นึกจะไปก็ไป นึกจะมาก็มา บ้านจองหอเฮือนก็เหมือนกั๋น ลูกหลานตันเต้าเฮาลองสังเกตผ่อกา เปื้อนเขาฝูงมาบ้านมาจอง บ่ไหว้ป้อบ่ไหว้แม่ จะปิ๊กก็ปิ๊ก จะไปก็ไป จะมาก็มา แต่อันนี้วรกิตติกาเปิ้นปฏิบัติ เปิ้นเถิงมีก๋านขอขมาขอสุมา เพราะเฮาบ่ได้เยียะตึงวัน ก็ปี๋ไหนก็หื้อเยียะเหียวัน ปี๋ไหนก็เยียะหื้อครั้ง ยิ่งถ้าเป๋นพระเจ้าพระสงฆ์นี่ปี๋นึ่งเปิ้นก็ทำกั๋นสามครั้ง เข้าพรรษา ออกพรรษา เดือนจีปี๋ใหม่นี่ เปิ้นก็จะมีน้ำข้าวมิ้นส้มป่อย ดอกไม้ธูปเตียน ขอขมาคารวะ เถิงแม้นได้อยู่ตวยกั๋นในวัดเดียวกั๋นก็ดี ก็ปี๋นึ่งอาจจะมีในรอบปี๋ กูว่ามึงกามึงว่ากู อบรมพร่ำสอนกั๋นไป บางเตื้อก็กั๋วอาจจะพลั้งจะเผลอ เปิ้นบ่หื้อเป๋นบาปเป๋นกรรม เปิ้นก็ขอขมากรรมกั๋น อันเนี้ย แต่ปัจจุบันนี้เริ่มจะจางหายไป อย่างตี้ได้บอก วรกิตติกาล่ำลาป้อฤๅษี ป้อฤๅษีก็ปั๋นโจคปั๋นใจ๋ดีหื้อ บ่มาเถิง แล้วก็เข้าป่า หลังจากป๊นจากป่าก็เข้าเมืองเลย ไปกราบทูลป้อพญาพรหมทัต ป้อพญาก็ถาม มาจาใดไปจาใด วรกิตติกาก็บอกกล่าว โอ้ ข้าบาทเจ้าได้ยินข่าวสารตี้เหล่าเสนาอำมาตย์ไปปกเป่า ว่ามียักษ์ตั๋วนึ่งมาราวีบ้าน ใผปราบปรามได้ ป้อพญาจะมีรางวัล พญาก็ได้บอกกล่าวว่า เออ ได้ว่าแต๊ ได้บอกแต๊ ใผเล่าตี้จะปราบปรามได้ ข้าจะยกบ้านยกเมืองหื้อปกครอง พร้อมกับลูกสาวป๋ายปอ เสนาอำมาตย์ข้าทาสเจ้าบริพารก็จะมีนักขึ้น พอได้ยินอย่างอี้ วรกิตติกาก็ฮับอาสา ขอไปรบไปผาบ แล้วก็ขอป้อพญาเนี่ยได้จัดเสนาอำมาตย์ไปตวยกำ พร้อมกับขอน้ำเผิ้ง ขอฝ้ายดำ เปื้อเอาไปประกอบพิธี เมื่อทุกอย่างพร้อม ป้อพญาก็นำหน้าเสนาอำมาตย์ก็ตวยไป วรกิตติกาก็ขี่จ๊าง ขี่ม้าตวยไป จ๋นกระทั่งเถิงแดนดินใก้จะเถิงตี้อยู่ของยักษ์ วรกิตติกาก็ขอหื้อป้อพญาได้พักจอดยั้ง จากนั้นเจ้าก็เข้าไปกับปฏิบัติต๋ามตี้ได้ฮ่ำเฮียนมา โดยเอาน้ำเผิ้งเข้าไป แล้วก็เอาฝ้ายเตรียมไว้ จากนั้นก็นั่งเรียกร่ายมนต์คาถา ปรากฏว่าท้องฟ้ามืดครึ้ม แต่ฝนก็บ่ตก ด้วยเตจะปุญญาปารมี วี หรือว่าพัดวีของยักษ์ก็ก้อยๆ ลอยมา ใก้ตี้ วีก็ก้อยๆ ลอยมา ตี้อยู่ตี้วรกิตติกาได้ตั้งน้ำเผิ้ง ก่ำลังจะมากิ๋นน้ำเผิ้ง เจ้าก็มัดเอาวีนั้นไว้ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นไปในต๋อนต่อไปเน่อ วันนี้ก็ขอโป่งวางไว้แต่เปียงเต้าอี้ ญาติโยมตังหลายได้ติดต๋ามฮับฟังแล้วก็เก็บแกะก้อนไก๊เอาแก่นสารสาระประโยชนะเน่อ อันตี้เปิ้นเอาน้ำเผิ้งไว้ ถ้าเฮาแป๋เจาะแก่นออกมา ก็คือก๋านจะอยู่ร่วมกั๋น ทำงานอย่างตวยกั๋น ก็ต้องมีความหวาน อู้ม่วนจ๋าหวาน เอาใจ๋กั๋น เอาใจ๋เขาใส่ใจ๋เฮา เนี่ยเหมือนน้ำเผิ้งผูกมัดไว้ มัดจิตมัดใจ๋กั๋นไว้ อยู่ตวยกั๋น เยียะก๋านอันใดก็อาสะเปิ้งอาศัย เฮาเยียะคนเดียวก็บ่ไหว ต้องใจ๊คนอื่นจ้วยกั๋นไป หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น เปรียบเสมือนน้ำเผิ้งเนี่ย เปิ้นมัด อันนี้เดี๋ยวก้อยว่ากั๋นในต๋อนต่อไปเนาะ วันนี้ก็โป่งวางไว้แต่เพียงเต้าอี้ เหลียวผ่อเวลาก็จะหมดละ ใก้จะหมด บ่ใจ้จะหมด แต่ใก้จะหมด เฮาก็จะได้เข้าสู่หน้าใหม่ ได้อู้ได้เอ่ยได้จ๋ากั๋นเนาะ ขอกราบขอบพระคุณในเมตต๋าบารมีธรรมของต้านผู้อำนวยการสถานีวิทยุเนาะ ทุกสถานี โดยเฉพาะมีสถานีแม่ข่ายหลักเฮาก็คือวัดฝายหิน ในเมตต๋าบารมีของต้านเจ้าพระครูสมุห์วิสุวัฒน์ วรกิจโจ หลวงป้อพระครูสิริปริยัติยานุศาสตร์ เป๋นตี้ปรึกษา ผู้ก่อตั้งสถานี ปัจจุบันมีต้านเจ้าพระครูสมุห์วิสุวัฒน์ เป๋นผู้อำนวยการสถานีวิทยุวัดฝายหิน ส่วนวัดหนองก๋ายก็มีต้านเจ้าพระครูใหม่ ลืมจื้อเปิ้นนะ จื้อพระครูใหม่นี่ เปิ้นก็เถิงส่งมาบอกหื้อในไลน์สักกำ เดี๋ยวจะค้นผ่อมกำ เพราะว่าเมื่อก่อนเฮาฮ้องเปิ้นในฐานะต้านเจ้าอาจ๋ารย์พระปลัดประเสริฐ แต่บ่าเดี่ยวนี้เปิ้นเป๋นพระครูละ เจ้าอาวาสวัดราชชันโท ราชทินนามใหม่นี้จ๋ำบ่ได้ ผู้อำนวยการสถานีวิทยุวัดหนองก๋าย ตลอดจ๋นต้านเจ้าพระครูธีระสุตตสุนทร ต้านพระครูสุธี ธีระนี่วัดผาลาด ต้านพระครูสุธีสุตตสุนทร ผอ. สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย แล้วก็ ผอ. ต้อม สถานี CM77 เมื่อก่อนเปิ้นล้างไปก็ เปิ้นนั้นห่างหายไปกำ ถ่ายทอดตี้อื่น บ่าเดี่ยวนี้ก็เริ่มเข้ามาอยู่ตวยกั๋น ลิงก์สัญญาณธรรมะเสียงยามเจ๊า หื้อญาติโยมศรัทธาได้ฮับฟัง อาตมาอยู่วัดฝายหินนี่หลายปี๋มาละ แล้วก็ตาง CM เปิ้นก็ลิงก์ไปพ่อง แต่หลังๆ มีครูบาอาจ๋ารย์เปิ้นมาจัดแตน บัดนี้ก็เปิ้นลาออกไป ตุ๊ลุงก็เข้ามาแตนเหมือนเดิม ขอขอบคุณเนาะ ผอ.ต้อมเนาะ ได้ถ่ายทอดลิงก์สัญญาณตวย เอาละ ต้านใดฟังอยู่จ๊อกใดแจ้งใดมุมใดฝนตกตี้ไหนพ่อง ใผลุกแล้วก็บ่ลุก อ้าว เข้ามาเนาะ รายงานผล รายงานตั๋วยามเจ๊า 0817836540 ตุ๊ลุงเตศน์ธรรมม่วนก็ม่วน เตศน์ดีก็ดีจะใด เข้ามาอู้กั๋นในรายการเนาะ 0817836540 แต่ว่าใผเก็บแมงมันพ่อง ถ้าบ่ว่าบ่ออก วันนี้ถ้าจะออกเนาะ อันนี้ไม่ได้สนับสนุนนะ อย่าทำ บาป บาปจะใดตุ๊ลุง ลุงเอาก่อ เออ ดี อันนี้อู้เล่นบ่ได้เด้อ ใผฟังอยู่ตี้ไหนลุกหรือยัง เข้ามาร่วมรายการได้ 0817836540 0817836540 ขอขอบคุณกับโยม เดี๋ยวก่อนเนาะ โอ้ เด็กหญิงจันทร์คำ เดี๋ยวก่อนเนาะ เออ หลุดไปละ แม่อุ๊ย เดี๋ยวเนาะ แม่อุ๊ยเนาะ หลุดไปละ โอ้ อันนี้ของใผต่อ อ้าว เจริญปอน เจ้า เออ ว่าจะใด เจ้า ฟังเจ้า โอ้ อู้อย่างเปิ้นหลับลุกใหม่เนาะ อู้ชัดๆ เร็วๆ ว่าจะใด เจ้า เออ ม่วนดีเจ้า เออ อันก่า เออ เปิ้นจะหลับลุกใหม่ก่า หนาวก่า นอนอยู่บุ เจ้า นอนอยู่ก่า บ่นอนเจ้า บ่อยากบ่นอน แต่นอนนั่งเติ่งเคิงเนาะ เจ้า เออ ฟังม่วนดีเจ้า เออ สาธุเนาะ จากเป้าเจ้า เออ อนุโมทนาบุญเนาะแม่เนาะ เจ้า โอ้ เออ ขอขอบคุณอนุโมทนาบุญเนาะ กับโยม อะหยังเนี่ย วิกรม วิกร เทพยศ ได้ร่วมโมทนาบุญ ขอบคุณกับแม่สอน เทพยศ พร้อมครอบครัวเนาะ ตะวาได้นำปัจจัยมาร่วมสร้างแต้นพระเจ้าทองคำ ก็ขอขอบคุณตวย เอา ฮัลโหล ฮัลโหล เออ ขอบคุณแม่สุภลักษณ์ ปินตาเสนเนาะ สาธุ อนุโมทนาบุญเนาะ เออ สาธุ สาธุเด้อ ม่วนๆ เออ ม่วนๆ นะ บ่ม่วนเนาะ แต่ม่วนๆ เนาะ เออ สาธุ แม่สุภลักษณ์ ม่วนๆ บ่ใจ้ม่วนนะ ม่วนๆ เปิ้นเป๋นหย่อง อ้าว เจริญปอน ฮัลโหล ฮัลโหล ครับ กราบนมัสการครับ เออ จากตี้ไหน โทรมาจากป่าเม็งดอยสะเก็ดครับ ป่าเม็ง ป่าเม็งดอยสะเก็ด ครับ บ่ใจ้ป่าเมี่ยงเนาะ ป่าเม็งเนาะ ครับ ครับ เออ มันมีต๋าใดป่าเม็งเนี่ย อำเภอดอยสะเก็ดอะครับ อ๋อ มันมีก้าป่าเมี่ยง บ่ใจ้ป่าเม็งมีว่ะ ป่าเมี่ยงนะครับ แซวเล่นบ่ได้ ว่าใดอากาศหนาวเนาะ เย็นกว่าวันนี้ วันนี้ฝนตกขนาดเมื่อคืน เย็นสบายเนาะ หลับม่วนเนาะ ครับ ครับ เออ ขอบคุณนะ สัญญาณชัดเจนดีเนาะ ชัดเจนดีครับ ฟังกู้เจ้าครับ เออ สาธุ อนุโมทนาเด้อ ครับ จากป่าเม็ง เออ ตะกี้ก็แม่สุภลักษณ์ บินตาเสียน ฟังม่วนๆ อ้าว สายต่อไป 0817836540 ใผฟังจากเฟซบุ๊ก เฟซไลฟ์พ่อง โทรเข้ามาได้เด้อ เออ ตะกี้สายแรกมาจากแม่หม่อนจันทร์คำ แสงบุญ เออ โทรละหลุดเข้ามาได้ เออ อุ้ย ฟังตึงวันอะตุ๊เจ้า อุ้ย ลุกแต่เจ๊าแล้ว นี่ อ้าว ว่า ลุกตั้งเมื่อบ่าย เออ จะมา 4 โมงป๋ายอะ เออ เจ้า อุ้ย นอนบ่หลับอะตุ๊เจ้า อุ้ย ฟังรายก๋านตุ๊เจ้าตลอด อุ้ย บ่ได้ใส่กั๋นธรรมเตื้อกะ ขอบคุณอุ้ยหม่อนเน้อ เจ้า แก๋งหยังมาเจ๊านี่ อันคั่วหม่าน้อยเจ้า โอ้ เหมาะกะ เออ ขอบคุณนักๆ เน้ออุ้ยหม่อนเน้อ เจ้า สาธุ แม่อุ้ยหม่อนจันทร์คำ แสงบุญ เฮาจะไปย่องไปแล้ว อุ้ยหม่อนเปิ้นฟัง คนเฒ่าคนแก่เนาะ ตื่นเจ๊า ก่อนนี่ก็ว่า โอ้ ยังบ่หลับหั้น เออ บ่าเดี่ยวก็ตั๋วเก่าก็เหมือนกั๋นนะ หลับยิบหลับยอบเนาะ มันนอนบ่หลับ ดีเนาะ ตี้ได้มีสถานีวิทยุเป๋นกู้เป๋นกิมนี่นะ เออ ฟังต๋นนั้นพ่อง ต๋นนี้พ่อง หมุนไปหั้นพ่อง หมุนมานี่พ่อง ก็เป๋นก๋ำลังใจ๋เน้อ ฟังกั๋นไป อุ้ยหม่อนจันทร์คำนี่เปิ้นฟังตลอดอะ อ้าว ใผจะอู้ตวยแหมเข้ามาเน้อ ฟังตี้ไหนวันนี้ เมืองป้าวมา หยังก่อ ป่าเม็ง ดอยสะเก็ดเข้ามาแล้ว สันพระเจ้าแดง ฟังม่วนๆ เมืองป้าวก็มาละ ค้างตังใดแหม อ๋อ มีสามสาย สี่สาย ถ้าจะบ่ลุกเนาะ หลับม่วนล่ำ ฝนก็ตกนี่ 0817836540 กู้เตื้อตุ๊ลุงบ่ค่อยบอกเบอร์ โยมก็จะบ่ฮู้ อ่ะ บ่ได้จะบอกเจื้อพ่องเน้อ จะไปฟั่งรำคาญ บอกอะหยังปะล้ำปะเหลือเน้อ บอกแล้วก็จดไว้ เผื่อใผอู้ตวย ส่วนมากก็หมู่เดิมๆ เนาะ ตี้ฟังเขาโทรเข้ามานะ หมู่ใหม่ๆ ลักดักปิ้ง โทรไปจ้าง บ่ฮู้เบอร์ บอกแล้วเน้อ อ่ะ แม่ศรีโนน ลันโจน ว่าจะใด นมัสการเจ้า เออ ตังดอยสะเก็ด ป้าติ้วก็ฟังอยู่ลูก เออ ฟังนะ แต่มันดักปิ้งนะ ฟังกะตุ๊ลุง ฟังกู้เจ้าอ่ะ เจ้า ก็วันนี้ฟังกะ วันนี้ฮู้ว่าบ่แห้งนะเนี่ย เออ นั่นน่ะ ดีละ วันนี้สด ๆ ฝนตกก่อ เจ้า โอ้ ตกแต๊ตกว่า แต่บ่มีลมเฮ้ย เมื่อคืนนี้นะ เออ ดีละ เตวดาเปิ้นอินดู เปิ้นบ่ซ้ำเติม เจ้า แต่คืนแต่ว่าบ่ค่อยไหวเหรอ เออ สาธุ อนุโมทนาเด้อ เจ้า สาธุ นมัสการเจ้า อ้าว สายต่อไป เมื่อกี้โยมแม่ศรีนวล ลันจวน โทรเข้ามา โอ้ หลุดไปแล้วเด้อ เข้ามาใหม่ 0817836540 เหลือ 2 นาทีสุดท้าย เข้าใจ๋เด้อ เจริญปอน เออ อันนี้หนองก๋ายนะเจ้า โอ้ หนองก๋าย อยู่บ้านหยัง เจ้า บ้านหนองก๋ายนะกา บ้านหนองก๋ายนะเจ้า เออ นั่นน่ะ แควนเนาะ เสาสูง ฟังสบาย สบายเนาะ เออ สบาย ฟังตึงวันเจ้า ฝนตกก่อ ตกก่ะ เออ เขียดบ่ฮ้องก่ะ โอ้ เขียดบ่ฮ้อง หนองก๋ายมีเขียด เดี๋ยวฮ้องแอบแอบ แอบแอบอ่ะ อ้าว ขอบคุณนะแม่เด้อ เจ้า เจ้า เออ ปี้น้องหนองก๋าย ฟังสถานีวัดหนองก๋าย ชัดเจนดี สาธุ เจริญปอน นมัสการ าน โอ้ ฝนตกเย็นสบายดีเนาะ จากตี้ไหน สันก๋ำแปงเจ้า โอ้ ฟังตึงวัน สัน ก๋ำแปง สาธุ เจ้า เสียดายเนาะ โอ้ย เจ้า ได้กวาดใบไม้นี่ก่ะ เออ ดีละ ออกก๋ำลังกายเนาะ เจ้า เจ้า เออ ออกตึงเจ๊ากู้แลงเจ้า สาธุ เจ้า ค่ะ ไหว้สาเจ้า สันก๋ำแปงก๋ำลังกวาดขี้เหงื่อ เจริญปอน ฮัลโหล เออ หลุดไปหาเมาะ 294 ของใผบ่ฮู้ หลุดไปละ อ่ะ 1 นาทีสุดท้าย 0817836540 เจริญปอน ฮัลโหล ฮัลโหล เจ้า ฮัลโหล ครับ ฮัลโหลเจ้า ไหว้สาเจ้า เออ จากตี้ไหน ฟังอยู่ เจ้า จากบวกเป็ดเจ้า บวกเป็ดสันก๋ำแปงก่ะ เจ้า อ๋อ บวกฮ้านบ่มีก่ะ มีแค่บวกเป็ดเนาะ บ้านบวกฮ้านบ่มีด่ะ บ่มี ฝนตกก่อบวกเป็ด โอ้ ตก ตกตั้งแต่ 11 โมง เออ สายแล้ว ถ้าจะ เข้าแจ้ง กำนี้ถ้าอยากมีฝนตกทั่วฟ้าแล้วเนาะ ตี้ไหนก็ตกหมดอะ เจ้า ดีแล้วเนาะ เย็นดี สร้าง เจ้า บรรยากาศสดชื่นแจ่มใส ฟังธรรมตวย เย็นตวย พกฟังเอาเบอร์โทรก๋ำลังจะได้ เออ ลักพกเอาก่ะ เจ้า เออ ขอบคุณเนอะ ลักพกเอา ขอบคุณนักๆ นะแม่เนอะ เจ้า สาธุ เจ้า สาธุ ไหว้สาเจ้า ไหว้สาเจ้า โอ้ เออ ก๋ำลังใจ๋เนาะ เออ เจริญปอนเนอะ อ้าว สายสุดท้าย เออ หลุดไปเมาะ เอาละเนาะ อ่ะ มีก่อ สายสุดท้าย 0817836540 อี่แม่บวกเป็ดว่า พกเอาเบอร์โทรศัพท์ตุ๊ลุงกว่าจะได้ เอาวันนี้ วันงวดนี้ถูกหวยเนอะ ถ้าอาจ๋ารย์พระครูวิศวัตรก็บอก อาจ๋ารย์บอกเบอร์หื้อศรัทธาเจื้อๆ นะ เปิ้นใค่โทรนะ เพราะนั้นก่อนตุ๊ลุงบ่ใค่บอก บอกเตื้อสองเตื้อ กั๋วเปิ้นว่าหื้อ เออ ก็ศรัทธาใค่ได้ก็ อ่ะ บอก บอกเจื้อหน่อยเนอะ ก็จะไปฟั่งงอนเด้อนะ อะหยังบ่ล้ำเลยก็บอกเบอร์ ยังบ่อู้อย่างอื่นอีกนะ มันนานาจิตตังเนาะ พ่องก็ว่าดี พ่องก็ว่าฮ้าย อันนี้ ก็นี้พกอันเนอะ อ่ะ มีแล้วเนาะ หมดเวลาพอดีเนอะ เดี๋ยวก็พูกก็ปะกั๋นใหม่ วันนี้ขอความสุขสวัสดี กูลแก้วเจ้าสามประก๋านปกห่ม ป้อออกแม่ออกศรัทธานาบุญกู้คู่กู้คนเนอะ ขอหื้อได้อยู่เย็นเป๋นสุข เจริญไปด้วยอายุ วรรณะ สุขะ พละ ปรารถนาใดสมความปรารถนาไปตลอด กิรติกาล อยู่ดีมีสุขเหมือนกั๋นเนอะ เวลาหมด หมดเวลาแล้ว จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง